ގޮތުން އަޅުމެން މި ގެނެސްދޭ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ މައުރަޒާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ތައްޔާރުކޮށްގެން ގެނެސްދޭ އެކީގަ ދެ ބޭފުޅަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ބީސީސީގެ އެސިސްޓެންޓް މެނޭޖާ ކޮމިއުނިކޭޝަން އެންޑް ޕީއާރް މުހައްމަދު ޝައްމޫން. ދެން މި އިންނެވީ ބީސީސީގެ އެސިސްޓެންޓް މެނޭޖާ ކޮމިއުނިކޭޝަން އެންޑް ޕީއާރް މުހައްމަދު ޝައްމޫން. ދެން މި އިންނެވީ ބީސީސީގެ ފަރާތުން ސީނިއާ މެނޭޖާ މި ކޮމާޝަލް މުހައްމަދު ރިޔާޒް. ދެބޭފުޅުންނަށް ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ހަމަ މި ކުރިއަށް މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަށް މިހާރު ހަމަ މި ވަރަށް މި ކުޑަ ދުވަސްކޮޅަކަށް މިވަނީ ވެފަ. ދެން އަޅުމެންނަށް ފެނިގެން އެބަދޭ ބީސީސީން ހަމަ މި މައުރަޒަށް ތައްޔާރުވުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވެމުންދޭ. ކޮބާތޯ، ކޮންމެސް ވަރަކަށް މި ކުރިއަށް މިއޮތް މައުރަޒްގެ ކުރު ތައާރަފެއް އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ދެއްވަފާނެތޯ؟ މި މައުރަޒް ދެން ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އަސްލު މި ރާއްޖޭގަ މި ކަންތައްތައް ކުރިއަށް ދާތާ. ގާތްގަނޑަކަށް 85 ވަރަކަށް އަހަރު ވެއްޖެ މައުރަޒް އެކި ނަންނަމުގަ މި ކުރިއަށް ގެންދާތާ. ދެން އެންމެ ފަހުން 2019 ވަނަ އަހަރު އަޅުގަނޑުމެން ބޭއްވި ފަންނު އެކްސްޕޯ. ދެން އޭގެ ފަހުން ކޮވިޑް އައިސްގެން ކުޑަ ބްރޭކަކަށް ފަހު އަނެއްކާ އަޅުގަނޑުމެން ފެށީ މި. ދެން މުޅި ސެންޓްރަލް ޕާކް އެއްކޮށް ނަގައިގެން ފަސް ޑިސްޓްރިކްޓަކަށް ބެހިގެން އަޅުގަނޑުމެން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި މައުރަޒްގެ ކަންތައްތައް ކުރިއަށް މި ގެންދަނީ އިނގޭތޯ. އާދެ. ދެން މި މައުރަޒްގަ މި ވާދަކުރުމުގެ ބައިން ބައިވެރިވެވޭނެ ދާއިރާތަކަކީ ކޮބާތޯ؟ މިހާރު ޖުމްލަ 15 ކެޓެގަރީއެއް އެބައިން. ދެން އޭގެ ތެރޭގަ އަތްތެރިކަމުގެ މަސައްކަތާ، މަސްވެރިކަމުގެ ދާއިރާއިން އުފައްދާ ތަކެއްޗާ، ދަނޑުވެރިކަމުގެ ދާއިރާއިން އުފައްދާ ތަކެއްޗާ، ދެން މިހެން ގޮސް ވަރަށް ބައިވަރު ޓެކްނޮލޮޖީ، އެކި ދާއިރާތަކުން ވެސް ހަމަ މައުރަޒްގަ ބައިވެރިވުމުގެ ފުރުސަތު މިހާރު ދެން އަނެއްހެން ނިމިފަ މިއޮތީ. ދެން އަޅުގަނޑުމެން މިހާރު ތަކެތި ބަލައިގަތުމުގެ ކަންތައްތައް މިހާރު ކުރިއަށް ދަނީ އިނގޭތޯ. އާދެ. ދެން މި މައުރަޒްގަ މި ފަހަރު ހަމަ މި ތަފާތު އެކި އެކި އުމުރުފުރާގެ ފަރާތްތަކަށް ހާއްސަ އެކި އެކި ހަރަކާތްތައް އެބަ ކުރިއަށްދޭ. ކޮބާތޯ މި ޒުވާނުންނަށް ހާއްސަކޮށް މި ފަހަރުގެ މި މައުރަޒްގަ ކުރިއަށްދާނެ ކަންތައްތަކަކީ؟ އާދެ، މައުރަޒްގަ މި އުފެއްދުންތެރިކަމުގެ މި ނުވަތަ ދިވެހިންގެ މަސައްކަތްތެރިކަން ދައްކާލުމުގެ އިތުރަށް ވަރަށް ބައިވަރު ތަފާތު އެޓްރެކްޝަންސްތައް ހުންނާނެ އިނގޭތޯ. އޭގެ ތެރެއިން މި ބޮޑުބެރު މުބާރާތެއް އަޅުގަނޑުމެން އެބަ ބާއްވަން އިނގޭތޯ. އަދި އޭގެ އިތުރަށް އެތަނުގަ މުޅި ސަރަހައްދަށް އަންނަ މީހުންނަށް ވަދެވޭ ގޮތަށް ވަރަށް ވަރުގަދަ ބިރުވެރި ހޮޅައެއް ހުންނާނެ. ދެން އިތުރު ކުޅިވަރުތައް ވެސް އެތަނުގަ ކުރިއަށްދާނެ. މިއުޒިކް ކަންތައްތައް ކުރިއަށްދާނެ އިނގޭތޯ. ދެން ބޮޑުބެރު މުބާރާތަކީ ވެސް މި ދެން އަޅުގަނޑުމެން ދިވެހިންގެ އުފެއްދުންތެރިކަމެއް ނުވަތަ ދިވެހިންގެ ސަގާފަތުގެ ވާހަކަ ދައްކާއިރު އެންމެ ފުރަތަމަ ލިސްޓެއް ލިޔަންޏާ ވެސް ބޮޑުބެރު އަންނާނެ ދެއްތޯ ކުޅިވަރެއްގެ ގޮތުގަ. އެހެންވީމަ މި ދެން ޒުވާނުންގެ މެދުގައި ވަރަށް މަގްބޫލް މި ކަމެއް މިހާރު ބޮޑުބެރަކީ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މިއޮތީ މިފަހަރު ބޮޑުބެރު މުބާރާތެއް މީގެ ތެރޭގަ މި ހިމަނާލާފަ. ދެން މި އަޅުގަނޑުމެން މުޅި ރާއްޖެއިން ހުޅުވާލައިގެން މި ޓީމްތަކެއް މިހާރު ވަނީ ހޮވާލައިފަ އިނގޭތޯ. އެގޮތުން ހަ ޓީމެއް މި ވާދަކުރާނެ. މާލޭ ބައިވެރިވާ ފަސް މި ޓީމަކާ ލާމަތޮޅުން ބައިވެރިވާ އެއް ޓީމް އެބައުޅޭ އިނގޭތޯ. އެހެންވީމަ ވަރަށް ފޯރިއާއެކީގަ ތައްޔާރުވަމުން ދަނީ ބޮޑުބެރު މުބާރާތަށް ވެސް މިހާރު. އާދެ. ދެން މި މައުރަޒް އޮންނަ ދުވަސްތަކުގެ ތެރެއިން މި ކޮން ދުވަހެއްގަތޯ ބޮޑުބެރު މި ޗެލެންޖް ކުރިއަށް ދާނީ؟ މައުރަޒް ފެށޭނީ މި މަހުގެ 23 ވަނަ ދުވަހު އިނގޭތޯ. މި ހުޅުވުމުގެ ރަސްމިއްޔާތު އޮންނާނީ. 24 ވަނަ ދުވަހު އަޅުގަނޑުމެން ބޮޑުބެރު މުބާރާތް ފަށާނަން. 24، 25، 26 މި ތިން ދުވަހު އޮންނާނީ ފުރަތަމަ ގްރޫޕްގެ ހުށަހެޅުން. ދެން މި 27 ވަނަ ދުވަސް ދޫކޮށްލާފަ 28 ވަނަ ދުވަހު އޮންނާނެ ފައިނަލް. އެހެންވީމަ މި ހަތަރު ދުވަހުގެ މުއްދަތަކަށް ކުރިއަށް ދާނީ. ދެން މިފަހަރު މި އަޅުގަނޑު މި ގެންދާ ގޮތަކީ މި އެ ހަ ޓީމަށް ވެސް ބޭނުންވާ ތަމްރީނު ވެސް އަޅުގަނޑުމެން ފޯރުކޮށްދޭން އެބަ އިނގޭތޯ ވާރުތަ ސަގާފީ ޖަމިއްޔާއާ ގުޅިގެން. ދެން މިހާރު ތަމްރީނުތައް ވަނީ ނިމިފަ. އެއީ ބެރުވެރިން ތަމްރީނު ކުރުމާ، މި ލަވަކިޔުންތެރިން ތަމްރީނު ކުރުމާ އަދި ނެށުންތެރިންނަށް ވެސް ތަމްރީނު ދީފަ ވަނީ އިނގޭތޯ. ދެން އެހެންނާ އަޅުގަނޑަށް މި ފެންނަ ބޮޑުބެރު މުބާރާތްތަކާ ވަރަށް ތަފާތު ދެއްތޯ. މި ގޮތަށް މި އެންމެ ސަގާފީ ގޮތްތައް ވެސް މީގެ ތެރޭގަ އެކުލެވިގެން ކުރިއަށް ގެންދާތީވެ މިހާރުގެ ބޮޑުބެރު ގްރޫޕްތަކުން އެހާ ފަރިތައެއް ނޫން އެންމެ ސަގާފީ ކަންކަމަކަށް އިނގޭތޯ. ބޮޑުބެރުގެ ބޮޑަށް ޒަމާނީ ސްޓައިލްތައް މިހާރު ފެންނަނީ ދެއްތޯ. މަގުބޫލީ ވެސް އެކަން. އެހެންވީމަ އަޅުގަނޑު މިހާރު މިއުޅެނީ މި މުބާރާތް މި އެކްސްޕޯގެ ތެރެއިން މިކަން ވެސް ދިރުވާ އާލާ ކުރެވޭތޯ އިނގޭތޯ. އެގޮތުން އެހެންވީމަ އަޅުގަނޑުމެންގެ މި އެނގިވަޑައިގަންނަވާނެ މި ބޮޑުބެރުގެ އެންމެ ކުރީގެ ވީޑިއޯތަކަށް ބަލާލާއިރު ވެސް ފެންނާނެ ހަމަ ވަރަށް ސަގާފީކޮށް އިށީނދެ ތިބެގެން މި ކުޑަ ގޮނޑިއެއްގަ ނޫނީ މިހެން ތަޅުން މަތީ އިށީނދެގެން ތިބެ ބޮޑުބެރު ޖަހާތަން ދެއްތޯ. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މީގެ ތެރޭގަ އިއާދަ ކުރުން އޮންނާނެ އިނގޭތޯ. އެހެންވީމަ މި ޒުވާން ބޮޑުބެރު ގްރޫޕްތަކެއް އެހެންނަމަވެސް އެންމެ ސަގާފީ ގޮތްތައް މީގެ ތެރެއަށް ވައްދައިގެން ކުރިއަށް ގެންދާތީވެ އެކަހަލަ ކަންތައްތަކަށް މާކްސް ދެވިގެން މުބާރާތުގެ ވަނަ ހޮވުން ވެސް އޮންނާނެ. އާދެ. ދެން، މި ކޮންމެވެސް ވަރަކަށް މި ފާހަގަކުރައްވައިފި މި ބޮޑުބެރު މި ބައިވެރިވާ މި ޓީމްތަކަށް ތަމްރީން ދިނުމުގެ ކަންތައްތައް ވެސް ހަމަ މި ބީސީސީގެ ފަރާތުން އެ ކުރިއަށް ގެންދިޔަ. ކިހިނެއްތޯ މި އެ ކަންތައްތައް ކުރިއަށް ދިޔަ؟ ކޮންމެވެސް ވަރަކަށް އަޅުމެންގެ ބެލުންތެރިންނަށް ހިއްސާކުރެވިދާނެ. އާދެ، މިދިޔަ ހަފްތާ ތެރޭގަ އިނގޭތޯ އަޅުގަނޑުމެން މި ތަމްރީންތައް ނިންމާލައިފިން. އަނެއް، މި ކޮންމެ ރެޔަކަށް ވަކި ޚާއްޞަ ދާއިރާއަކަށް ފޯކަސް ކޮށްގެން އިނގޭތޯ. ދެން ލާމަތޮޅުގެ މި އޮތް ގްރޫޕަށް އަޅުމެންގެ މި ފަރާތުން މި ވާރުތަ ސަގާފީ ޖަމިއްޔާގެ ފަރާތުން ބޭފުޅުން އަޅުމެން ފޮނުވި. އިނގޭތޯ ފޮނުވައިގެން އެ ކޮޅުގަ ތަމްރީން ހިންގި. ދެން މިދެންނެވިހެން މި ކޮންމެ މި ގްރޫޕަކުން އަޅުމެން މި ގެނައީ، މި މިސާލަކަށް ބެރުވެރިން ތަމްރީން ކުރި ރޭގަ ކޮންމެ ބެރުޖަހާ ދެކުދިން އިނގޭތޯ ގެނެސްގެން ގޮތުގަ ރަނގަޅު ކަމެއްގެ ވާހަކަ ވެސް މި އެ ކުދިންނާ ހިއްސާކޮށްގެން އެންމެ ރަނގަޅަށް އެކަން ކުރަން ކިޔައިދެވޭނެތާ. ދެއްތޯ؟ އެހެންވެ އެގޮތުން އެހެންވެގެން އަޅުގަނޑުމެން ގެނައީ ގްރޫޕުގެ އެކަން ކުރާ އެންމެ މޮޅު ދެ ކުދިން. އިނގޭތޯ؟ ދެން އެކި ފެންވަރުގެ ކުދިން ތިބޭނެ. ދެއްތޯ؟ ދަސްކުރާ ކުދިން ވެސް އުޅޭނެ، އަލަށް އައިސް އުޅޭ ކުދިން ވެސް އުޅޭނެ. އެހެންނަމަވެސް މިފަހަރު އަޅުގަނޑުމެން މި ފޯކަސް ކުރީ ހަމަ އެންމެ ރަނގަޅަށް އެކަން ކުރާ ކުދިންނަށް އިތުރަށް މި ޑިވެލޮޕް ވާނެ ފުރުސަތެއް ހޯދަދިނީ. އެގޮތުން، ވާރުތަ ސަގާފީ ޖަމިއްޔާގެ ފަރާތުން ވަރަށް އެކްސްޕަޓީސް ހުރި ބޭފުޅުން ތިއްބެވި އެ ގްރޫޕް، ވާރުތަ ސަގާފީ ޖަމިއްޔާގަ. ދެން އެ ބޭފުޅުންގެ ސްޓޫޑިއޯއަށް އަޅުގަނޑުމެން ކޮންމެ ރެޔަކު ހަމަ މި ވަކި ކަމަކަށް ފޯކަސް ކޮށްގެން މި ގްރޫޕްތަކުން ގެންދަނީ. ގެންގޮސްގެން ކިޔައިދެނީ. ދެން މި އަޅުގަނޑުމެން މި ނިންމާލީމަ ގްރޫޕްތަކުން ތިބީ ވަރަށް ހިތްހަމަޖެހިފަ އިނގޭތޯ. އެއީ ކުރިން ނޭނގޭ އާ ކަންތައްތަކެއް، ވަރަށް ބައިވަރު ކަންތައްތަކެއް މި ގްރޫޕްތަކުގެ މިހާރު، ބޮޑުބެރު ޖަހަމުންދާ ގްރޫޕްތަކުގެ ވާހަކަ މި ދެންނެވީ. އިނގޭތޯ މި ގްރޫޕްތަކަށް މުޅިން އާ މައުލޫމާތުތައް ލިބިގެން އެކުދިން އަދިވެސް ބޭނުންވޭ ޓްރޭނިން. އިނގޭތޯ އަދިވެސް ހަމަ އެކުދިން އަމިއްލައަށް އެބަ އެދޭ ތިމަންނަމެންނަށް ތަންކޮޅެއް ދިގު ޓްރޭނިންއެއް އަދި ހިނގަދޭ މި ނޫންހޭ. ވަރަށް ޝައުގުވެރި މައުލޫމާތެކޭ ލިބުނީ. ވަރަށް އާ ކަންތައްތަކެއް ދަސްވެއްޖެ. އެހެންވީމަ މި ކުރިން އޮތްތަނުގަ އެހެން ނުވާނެއެކޭ ވެސް ނޫން އިނގޭތޯ. ފަހަރެއްގަ ޓްރޭނިންއެއް ވެސް އަޅުގަނޑުމެންނަށް މި ދެ މައުރަޒް ނިންމާލާފަ އިނގޭތޯ. ދެން މިހާރު މިވަގުތު އަޅުގަނޑުމެންނަށް މައުރަޒަށް ބޮޑަށް ފޯކަސް ކުރާތީވެ. އެއީ އަޅުގަނޑުމެންގެ މި ކުރިއަށް ދިޔަ ގޮތަކީ. ދެން ލާމަތޮޅުގަ ވެސް ހަމަ މިދިޔަ ހަފްތާ ބަންދާ އެއްކޮށް އަޅުގަނޑުމެންގެ މި ތަމްރީން ކުރިއަށް ގެންދިޔައީ. އެހެންމަ ވަރަށް ސަޕޯޓް ވެސް އެބަ ލިބޭ. ހަމަ މި ބައިވެރިވި ގްރޫޕްތަކުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނާ މި ގުޅިގެން އެބަ މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ، ވަރަށް މީގަ އަޅުގަނޑު ގަބޫލު މި ކުރެވެނީ މި ލިބުނު ތަމްރީންތަކުގެ އެހީގަޔާ އެއްކޮށް މި ފަހަރުގެ ބޮޑުބެރު މުބާރާތް ވަރަށް ފޯރިގަދަކޮށް، ވަރަށް އަސްލު ސަގާފަތާ އެއްގޮތަށް މި ވަރަށް ބޮޑަށް އެނގިގެން ގްރޫޕްތަކުން ޕަރފޯމް ކުރާނެ ކަމަށް އިނގޭތޯ. އާދެ. ދެން މި ފާހަގަކުރައްވައިފި މައުރަޒްގެ ތެރެއިން ފަސް ޑިސްޓްރިކްޓެއް އޮންނަކަން. މި ޑިސްޓްރިކްޓްތަކުގެ ތެރޭގަ ހަމަ މާކެޓް ޕްލޭސް އެބަ ހިމެނޭ. ކޮބާތޯ މާކެޓް ޕްލޭސް މި ޑިސްޓްރިކްޓަކީ ކޮބާތޯ؟ މާކެޓް ޕްލޭސްއަކީ އަސްލު، ދިވެހިންގެ ތެރޭގަ މިއުޅޭ ކުދި ވިޔަފާރިތަކަށް އެ ފުރުސަތެއް މި ހުޅުވާލީ އަޅުގަނޑުމެން އެއްޗެހި ވިއްކުމަށް. ދެން މީގެ ތެރޭގަ އެބައުޅޭ މި ބިޒްނަސްތަކަށް އަޅުގަނޑުމެން ވަކި ކެޓަގަރީއެއް ހަދާފަ. ދެން މި ހޯމް ބޭސްޑް ޕްރޮޑިއުސަރސް ގޭގަ ވަރަށް ކުޑަކުޑަކޮށް މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް މި 20 ފުރުސަތު އަޅުގަނޑުމެން ހުޅުވާލާފަ އިންނާނެ. ދެން އެގޮތަށް އަސްލު ހުޅުވާލަން ޖެހުނީ ވެސް މި ޕީރިއަޑް ތެރޭގަ އަސްލު ބިޒްނަސް ރެޖިސްޓަރ ކޮށްގެން މިކަމުގެ ތެރެއަށް އިންވޯލްވް ވާން ތަންކޮޅެއް ދަތިވާނެތީވެ އަސްލު ގޭގަ މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް އަޅުގަނޑުމެން އެ ފުރުސަތު މި ދިނީ އިނގޭތޯ. ދެން މި ހޯމް ބޭސްޑް ޕްރޮޑިއުސަރސްއަށް އަޅުގަނޑުމެން މި ދެނީ ކިއޮސްކެއްގެ އަގަކީ ގާތްގަނޑަކަށް، 3999 ރުފިޔާ އިނގޭތޯ. ދެން ބިޒްނަސްތަކަށް މި ދެނީ 5999 ރުފިޔާ. ދެން ކުރިން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ހުޅުވާލިއިރުގަ ޖުމްލަ އަގަކަށް އަޅުގަނޑުމެން މިދިނީ 9999 ރުފިޔާ. ދެން އޭތި އަޅުގަނޑުމެން ވަރަށް ކުޑަކޮށްދީފަ މިހާރު. މި 9 ދުވަހުގެ ޕީރިއަޑަކަށް 5999 ރުފިޔާއަކީ އަޅުގަނޑަށް ހީވާގޮތުން ދެން ހަމަ ވަރަށް ފީސިބަލް އަގެއްކަންނޭނގެ އަސްލު މިހާރު އެފޯޑަބަލް އަގަކަށް އަޅުގަނޑުމެން މިހާރު މި ހަދާދީފަ. މިހާރު އެބަ އުޅޭ މި ފުޑް އެންޑް ބެވަރޭޖަށް ހާއްސަ ކިއޮސްކްތަކެއް، ދެން ލައިފްސްޓައިލްއަށާ މި ފެޝަން އެންޑް އެކްސެސަރީޒް، ދެން އާޓް އެންޑް ކްރާފްޓް. ދެން ރާއްޖޭގަ އެބަ އުޅޭ ވަރަށް ތަފާތު އާޓް އެންޑް ކްރާފްޓް އެއްޗެހި އުފައްދާ ފަރާތްތައް. ފުޑް އެންޑް ބެވަރޭޖް ހާއްސަކޮށް އެބަ އުޅޭ ވަރަށް ހަމަ ގޭގަ ވަރަށް ތަފާތު އެއްޗެހި ހަދާ ފަރާތްތައް ވެސް އެބަ އުޅޭ. ދެން މި ހުރިހާ ޑިސްޓްރިކްޓެއްގަ ސަކަރާތް ޖަހާ މަޖާކޮށްފަ އައިއްސަ ކޮންމެ ބޭފުޅަކު ވެސް ބޭނުންވާނެ ކަންނޭނގެ އެއްޗެއް ކާލާ ފެމިލީއާއެކު ކޮންމެސް ކަހަލަ ޓައިމްއެއް ސްޕެންޑް ކޮށްލަން ދޯ. އެހެން ވެއްޖެއްޔާ އަސްލު އެ ފުރުސަތު އެބަ އޮތް އަޅުގަނޑުމެން މިހާރުވެސް ހަމަ މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓަށް އެޕްލައި ކުރަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް އަދިވެސް އެ ފުރުސަތު އެބަ އިނގޭތޯ. އާދެ. ދެން ކޮބާތޯ މި މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓަށް މި ވިޔަފާރިތަކުގެ ފަރާތުން ކިހާ ބޮޑު ތަރުހީބެއް ލިބުންތޯ؟ ދެން މިހާރު ވެސް މި ބައިވެރިވުމުގެ ފުރުސަތު އޮތްކަން ފާހަގަ ކުރީމަ ކިހިނެއްތޯ ބައިވެރިވާން ބޭނުންވާ ފަރާތްތަކުން މި ކަންތައް ކުރަން ޖެހެނީ؟ މިކޮޅު އިންނާނެ ފޯމެއް ފުރާލަން. ދެން ހަމަ ފޯމް، އޮންލައިން ފޯމެއް. އެ ފޯމް ސަބްމިޓް ކޮށްލީމަ އަޅުގަނޑުމެން ދެން އެޑިޝަނަލް ޑޮކިއުމަންޓްސްއެއް ބޭނުންވާ ކަމަށް ވަންޏާމު އެ ފަރާތްތަކަށް އީމެއިލް ކުރަމުން މިދަނީ އިނގޭތޯ. ދެން ބިޒްނަސްއެއް ރެޖިސްޓާ ކޮށްފަ ތިބި ފަރާތްތަކުން ވެސް އެބަ މި އަޅުގަނޑުމެންނަށް ގުޅާފަ އެބަ ވިދާޅުވޭ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ އަސްލު އެ ބޭފުޅުންނަށް މި މާކެޓް ޕްލޭސްގަ އެއްޗެހި ވިއްކާލަން މި ލިބުނު ފުރުސަތަކީ. ދެން އަޅުގަނޑު ފާހަގަ ކުރާނީ އެބަ ލިބޭ ހަމަ ފުދޭވަރަކަށް ސަޕޯޓް. ހަމަ ރާއްޖޭގެ ބިޒްނަސްތަކުން ވެސް އެބަ ލިބޭ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ސަޕޯޓެއް އަޅުގަނޑުމެން މިހާރުވެސް ލިބިފައި އެބަހުރި. ދެން އަދިވެސް ފުރުސަތު އެބަ އިނގޭތޯ އެބޭފުޅުންނަށް މި މާކެޓް ޕްލޭސްއަށް އެޕްލައި ކުރުމަށް. ދެން މި ބޮޑުބެރު ޗެލެންޖްގެ ވާހަކަ ފާހަގަކުރީމަ، ފާހަގަކުރައްވައިފި މި ވަރަށް ސަގާފީ ގޮތަކަށޭ މި ފަހަރުގެ ބޮޑުބެރު މި މުބާރާތް ކުރިއަށް ދާނީ. ކޮބާތޯ އަސްލު ހަގީގަތުގަ އޭގެ ބޭނުމަކީ؟ ދެން މި ބޮޑުބެރު މި ޖަހާ އިރުގަ ބަލާލަން ދާން ވަރަށް ގިނަ ފަރާތްތަކުން ބޭނުންވާނެ ދެއްތޯ؟ ކިހިނެއްތޯ މި އާއްމުންނަށް އެ ފުރުސަތު އޮންނާނީ؟ އާދެ، އާއްމުންނަށް މި މައުރަޒު ބައްލަވާލަން ވަޑައިގަންނަވަން ހަމަ ހިލޭ އޮތް ފުރުސަތެއް އިނގޭތޯ. އެހެންވީމަ ސެންޓްރަލް ޕާކަކީ ވަރަށް ބޮޑު ސަރަހައްދެއް. ދެން މި ކޮންމެ އިވެންޓެއް އެތަނުގަ ބޭއްވިޔަސް ވެސް އާއްމު ރައްޔިތުންގެ ވަރަށް ގިނަ ބަޔަކު ޖަމާވޭ. އެހެން ނޫންތޯ؟ ދެން މިފަހަރު މީ ރާއްޖޭގަ މިގޮތަށް ބާއްވާ އެންމެ ބޮޑު މައުރަޒު ކަމަށްވާތީ، އެތަނަށް ވަރަށް ގިނަ ބަޔަކު ވަޑައިގަންނަވާނެ އިނގޭތޯ. ވަރަށް ގިނަ މީހުންނަށް ވަދެވޭ ގޮތަކަށް މުޅި ތަން ފަރުމާ ކުރެވިފަ ވަނީ. އެހެންވީމަ ބޮޑުބެރު މުބާރާތް ކުރިއަށް ދާނީ ސެންޓްރަލް ޕާކުގެ މެދުގަ މި އޮންނަ އެއްކަލަ ވަށް ބުރުގެ ތެރޭގަ ހަދާފަ ހުންނަ ސްޓޭޖެއްގަ. އެހެންވީމަ ވަރަށް ފަސޭހައިން ފެންނާނެ، ވަރަށް ކައިރިވެވޭނެ، ވަށައިގެން ވެސް ކައިރިވެވޭ ގޮތަށް ސްޓޭޖް ހުންނާނެ އިނގޭތޯ. އެހެންވީމަ ވަރަށް މި އޯޕަން ފުރުސަތެއް އެންމެނަށް ހަމަ ހިލޭ އިނގޭތޯ. ވަކި އަގެއް ދައްކާކަށް ނުޖެހޭނެ ވަންނާކަށެއް. ދެން މި އެހެންވީމަ އަޅުގަނޑު ހަމަ ދައުވަތު ދެން އަދިވެސް އިނގޭތޯ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ބޮޑުބެރު މުބާރާތުގެ މި ފޯރިގަނޑުގަ ބައިވެރިވެލަން އިނގޭތޯ. ދެން މީގަ މި އަޅުގަނޑުމެން ކޮންމެ ރެޔަކު ވެސް މި ބައިވެރިވި ހަ ޓީމު ވާދަ ކުރާނެ. ކޮންމެ ރެޔަކު ވެސް ކުޅޭނެ ހަ ޓީމު އިނގޭތޯ. ކޮންމެ ރެޔަކަށް ޚާއްޞަކޮށްފަ މި އޮންނަނީ މިކަލަ ބޮޑުބެރުގެ ވެސް އޮވޭ ނޫންތޯ އެކި ވައްތަރުގެ ލަވަތައް ދެއްތޯ. ކާސި މަޖާ، ދެން ޒަމާނީ ބެރު، ދެން ގޮސް މި ބަބުރު ލަވަ. ދެން އޭގެ އިތުރަށް މިފަހަރު އާ ވައްތަރެއް މީގެ ކުރިން އަޅުގަނޑުމެން އެހާ އާއްމު ނޫން ވައްތަރެއް ހޯލި ބެރު އިނގޭތޯ. ހޯލި ބެރު ޖެހުން ވެސް އޮންނާނެ. ދެން އެކަހަލަ ފުރުސަތުތަކެއް މި އޮންނަނީ. އެހެންވީމަ ކޮންމެ ގުރޫޕަކުން ބައިވެރިވާތީވެ ކޮންމެ ގުރޫޕެއްގެ ފޭންސް ވެސް ތިބޭނެ ދެއްތޯ. ކޮންމެ ރެޔަކު ކުޅޭތީވެ. އެހެންވީމަ ހުރިހާ ގުރޫޕްތަކުން ވެސް އަންނަންވީ، ހުރިހާ ގުރޫޕްތަކެއްގެ ސަޕޯޓަރުން ވެސް އަންނަންވީ. ދެން އެކި ގުރޫޕްތަކުގެ ދަކަށް ސަޕޯޓް ކުރާ އެކި ކަހަލަ މި ފޭން ބޭސްއެއް މި އޮންނަނީ. އެހެންވީމަ ހުރިހާ އެންމެންނަށް ވެސް އަދި އެނޫނަސް ބޮޑުބެރަށް ލޯބި ކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގަންނަވާނެ އިނގޭތޯ އެއްފަހަރާ އެތަނަށް. ރޭގަނޑު ދެއްތޯ މި އޮންނަނީ؟ ރޭގަނޑު އޮންނާނެ. އަޅުގަނޑު ކުރިއަށް ގެންދާނެ ރޭގަނޑު 8 ގަޑި ބަޔަށް ފެށިގެން 10 ގަޑި ބަޔަށް. ދެން ނޫނީ 11 ޖެހުމާ ހަމަޔަށް އެންމެ ދިގުވެގެން ވެސް ކުރިއަށް ގެންދާނެ. ދެން މި ބޮޑު ބެރަކީ ހަމަ ތި ފާހަގަކުރެއްވިހެން އަޅުމެން ދިވެހިން ހަމަ ވަރަށް ފޯރި އަރާ ކުޅިވަރެއް ދެއްތޯ؟ ދެން މި ހަ ގްރޫޕް ވާދަކުރާއިރު ދެން ފާހަގަކުރައްވައިފި ހަމަ މި ސަޕޯޓަރުން ތިއްބަވާނެ ކޮންމެ ގްރޫޕެއްގަ ވެސް. އަދި އެނޫނަސް މި އާއްމުން ވެސް ވަރަށް ގިނަ ހަމަ މި މުބާރާތް ބަލާލަން މި ސެންޓްރަލް ޕާކް ސަރަހައްދަށް ވަޑައިގަންނަވާނެ. ކޮބާތޯ މި މުބާރާތް ކުރިއަށްދާ ވަގުތު މި ބަލަން މި ވަޑައިގަންނަވާ ފަރާތްތަކުން ސަމާލުކަން ދޭންވީ ކަންތައްތަކަކީ؟ އާދެ، މި މުބާރާތެއް އެހެންވީމަ ވަރަށް ފޯރިގަދަވާނެ. އެއް ގްރޫޕް އަނެއް ގްރޫޕާ ވާދަ މި ކުރަނީ. ދެން އަޅުގަނޑު ހަމަ އިލްތިމާސަކީ އަނެއް ހަމަ އިޙްތިރާމާ އެކީގަ ސަޕޯޓް ކުރައްވާށޭ އިނގޭތޯ. ދެން ވީހާވެސް ގިނަ ބޭފުޅުން ވަޑައިގެން ހަމަ އެއް ގްރޫޕް އަނެއް ގްރޫޕަށް މި ދަތި ނުވާނެ ގޮތަށް ނުވަތަ އެތަނުގަ ހަރަކާތްތެރިވާ މައުރަޒަށް ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ވަރަށް ގިނަވާނެ ދެއްތޯ. މި މައުރަޒުގެ މި ހުންނަ އެކި އަނެއް މި ދައްކާލުންތައް ބަލާލަން ވަޑައިގަންނަވާ ބޭފުޅުންނަށާ އަދި މާކެޓް ޕްލޭސް ސިސްޓަމް އެ ސަރަހައްދުގަ ކުރިއަށްދާނެ. އެހެންވީމަ ވަރަށް ހަރަކާތްތެރި ސަރަހައްދަކަށް ވާނެ ސަރަހައްދު. އެހެންވީމަ މި އޮޕަރޭޝަންސް ނުވަތަ މި އެތަނުގެ ފްލޯއަށް އުނދަގޫ ނުވާ ގޮތަށް ކޮންމެ ބޭފުޅަކު ވެސް ސަޕޯޓް ކުރުމުގެ ކަންތައް ކުރިއަށް ގެންދިޔުމަ ރަނގަޅުވާނެ. ދެން އެއީ އަޅުގަނޑުގެ ހަމަ އެންމެ ބޮޑު އިލްތިމާސަކީ އިނގޭތޯ. ދެން މި މާކެޓް ޕްލޭސްގެ ވާހަކަ ފާހަގަކުރައްވައިފި އަދި މި އިތުރު އެހެން ޑިސްޓްރިކްޓްތައް ވެސް އެބަ ހުރޭ މި އެކްސްޕޯގެ ތެރެއިން. ކޮބާތޯ ދެން މި ހުރި މި ޑިސްޓްރިކްޓްތަކަކީ؟ ދެން އިންނާނީ ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓް، ދެން މައުރަޒް ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓް، ދެން އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓް، ދެން އިންނާނީ އިނޮވޭޝަން އެންޑް ޓެކްނޮލޮޖީ ޑިސްޓްރިކްޓް. ދެން މި ހުރިހާ ޑިސްޓްރިކްޓެއް ގުޅޭ ހިސާބުގަ މި އިންނަނީ މާކެޓް ޕްލޭސް. މާކެޓް ޕްލޭސް މި އިންނާނީ މި ސެންޓްރަލް ޕާކަށް މީހުން ބައެއް ބޭފުޅުން މި ޖޮގިންނަށް ދާން ރަތް ކުލައިގެ މި ޕޭވްމަންޓް ގާ ޖަހާފަ ހުންނަ. އެއީ އަޅުގަނޑުމެން މާކެޓް ޕްލޭސް އެއްކޮޅުން އަނެއް ކޮޅަށް ހުންނާނެ ހަމަ ކިއޮސްކްތަކެއް ބެހެއްޓިފަ. ދެން ހުރިހާ ދިމާލަކުން ވެސް އެންގޭޖް ކުރެވޭ ކަހަލަ ގޮތަކަށް މާކެޓް ޕްލޭސް އަޅުގަނޑުމެން ހަދާފަ މި އިންނަނީ. މިސާލަކަށް މައުރަޒް ބަލާލާފަ އަންނަ ބޭފުޅަކު އައިއްސަ ކާއެއްޗެއް ގަނެލައިގެން އަނެއްކާ ގޮސް އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓަށް ގޮސް އެ ތަނުން ބޮޑުބެރު ޗެލެންޖް ބަލާލާފަ އައިސް އަނެއްކާ ވަރުބަލިވެގެން ކާއެއްޗެއް ގަނެލައިގެން އަނެއްކާ ޓެކްނޮލޮޖީ ޑިވިޝަންއަށް ގޮސް އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން އަސްލު ހަދާފަ ހުންނާނެ. އެކަހަލަ ގޮތަކަށް އަސްލު ޑިޒައިން ކުރެވުނީ އިނގޭތޯ. މި މާކެޓް ޕްލޭސް އަސްލު ވަރަށް އެންގޭޖިން އޭރިއާއަކަށް ވާނެ ކަންނޭ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން މި ބައެއް ބޭފުޅުން އެބަ ސުވާލު ކުރައްވާ ކޮން ކަހަލަ ކިއޮސްކްތަކެއްތޯ އެ ބޭފުޅުންނަށް ލިބޭނީ. ދެން ކޮންމެ ބޭފުޅަކަށް ވެސް ކޮންމެ ބިޒްނަސްއަކަށް ވެސް ހަމަ ވަކި ކިއޮސްކެއް އަޅުގަނޑުމެން ކަނޑައަޅާނެ. މި އަޅުގަނޑުމެންނަށް ކުރީގެ މި ފެންނަ އެކްސްޕޯތަކުގަ ހުންނަ ޓެންޓެއް ޖަހާފަ މޭޒެއް އެކަންޏެއް ނޫން އަޅުގަނޑުމެން މިދަނީ. ހަމަ ވަކި ކިއޮސްކެއް އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅަކަށް ވެސް ދޭނަން. ދެން އެ ކިއޮސްކުގަ އަޅުގަނޑުމެން މޭޒަކާ ތިން ގޮނޑިއާ އެއްކޮށް އެބޭފުޅުންނަށް ލިބޭނެ. ދެން އަދި މީގެ އިތުރުން ކަރަންޓުގެ ހިދުމަތް ވެސް ހަމަ އެތަނުން ލިބޭނެ. ދެން އެބޭފުޅުން ބޭނުންވާ މި މެޝިނަރީސް ނޫނީ އިކުއިޕްމަންޓް ބޭނުންކޮށްގެން ކާބޯތަކެތި ތައްޔާރުކޮށް އެކަހަލަ ކަންތައްތައް ކުރުމުގެ ފުރުސަތު ވެސް ހަމަ ލިބިފަ ހުންނާނެ އިނގޭތޯ އެތަނުން. އަދި ދެން މި މައުރަޒަށް ތައްޔާރުވުމަށްޓަކާ ހަމަ މިހާރު އަޅުމެންނަށް މި ސެންޓްރަލް ޕާކު ސަރަހައްދުގަ ހަމަ ވަރަށް ތައްޔާރީތައް ވަމުންދާތަން ފެނޭ. މިހާރު ކޮންކޮން ތައްޔާރީތަކެއްތޯ މި ވަމުންދަނީ؟ މިހާރު އެތަނުގަ މި ފެންނާންވާނެ މި އެކި އެކި ޓެންޓުތައް އެކި ސަރަހައްދުތަކުގަ ޖެހެމުން އެބަދޭ. އެ އެކި ޑިސްޓްރިކްޓްތަކުގެ މި ޑިސްޕްލޭ ކުރުމަށްޓަކާ ތައްޔާރު ކުރެވޭ ތަންތަން. ދެން އޭގެ އިތުރަށް މިދެންނެވިހެން އެތަނުގަ މި މިއުޒިކް ޝޯތަކާ އެއްޗިހި ކުރިއަށް ދާނެތީވެ ސްޓޭޖް މި ހެދުމުގެ ކަންތައްތަކާ ދެން ވެސް އެގޮތަށް ހުރި ކަންތައްތައް ކުރިއަށް އެދަނީ. ދެން އެންމެ ބޮޑަށް މިހާރު އެންމެ ބާރަށް ކުރިއަށް އެދާ އެއްކަމަކީ، އަނެއް މައުރަޒްގަ މި ވާދަކުރާ ބައިގަ ބައިވެރިކުރާ އެއްޗިހި ތަކެތި ބަލައިގަތުން އިނގޭތޯ. ކޮންމެ ދުވަހަކު އެބަ އެކަން ކުރިއަށް އެބަދޭ. އެ ވަރަށް އެތަނުގަ މިހާރު އަޅުގަނޑުމެންގެ މިގަޑީގަ އިނގޭތޯ ހަމަ މި ޑިވެލޮޕްމަންޓްގެ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް އެ މަސައްކަތްތަކުގެ އެތަނު ވެސް ފެންނާނެ އިނގޭތޯ. ތި ފާހަގަކުރެއްވިހެން އެތަން ލަސްވަންދެން އުޅުނު. އަބަދުވެސް ހަމަ އެ ކަމުގަ އުޅެނީ ހުރިހާ އެންމެން. އެހެންވީމަ ވަރަށް ބައިވަރު މިހެން ދެންނެވިޔަސް އަދި އަޅުމެންނަށް މިހާރު ވާހަކަ ދެއްކެމުން ދާއިރުވެސް އަޅުމެން ހީނުކުރާ ވަރުގެ ބޮޑެތި މަސައްކަތްތައް ވެސް އެތާ ކުރިއަށް އެބަދޭ އިނގޭތޯ. މިދެންނެވީ މީ މިހާތަނަށް ރާއްޖޭގަ ބާއްވާ މިފަދަ އެންމެ ބޮޑު މައުރަޒް. އެހެންވީމަ މިހާތަނަށް ރާއްޖޭގަ ނުކުރާ ވަރު ބޮޑެތި މަސައްކަތްތަކެއް އެތަނުން ފެންނާނެ އިނގޭތޯ. އެތަނަށް އެ މަސައްކަތް ކުރެވެމުން އެދަނީ މިހާރު. އާދެ، ދެން މިހާރު ހަމަ މި ކުރިއަށް ދަނީ ތި ފާހަގަކުރެއްވިހެން ހަމަ މި ވާދަކުރުމުގެ ބައިން ތަކެތި ހުށައެޅުމުގެ މަސައްކަތް. ކޮބާތޯ މި އަމިއްލަ ފަރުދުންގެ ބައިން ކޮންކޮން ފަރާތްތަކަށްތޯ މި ވާދަކުރެވޭނީ؟ މި އަމިއްލަ ފަރުދުންގެ ބައިން މި އަމިއްލައަށް ގޭގަ ތިބެގެން އެއްޗިހި ހަދާ ބޭފުޅުންނަށް އަސްލު ނޫނީ އާޓް އެންޑް ކްރާފްޓް ފަދަ ތަކެތި ހަދާ ބޭފުޅުންނަށް އައިސް ހަމަ އެއްޗިހި ވާދަކުރުމުގެ ފުރުސަތު އެބައޮތް. ދެން މީގަ އަޅުގަނޑުމެން ވަކި އަމިއްލަ ފަރުދުންނޭ ކިޔާފަ އެހެން ވަކި ލިމިޓެއް ނުކުރަމޭ ކޯއްޗެއްކަން ހެދޭނީ ނޫނީ ކޮން ކަހަލަ ޕްރޮޑަކްޓްތަކެއްކަން ސަބްމިޓް ކުރެވޭނީ. ދެން އެބޭފުޅުން ގޭގަ މިސާލަކަށް އާޓް އެންޑް ކްރާފްޓް ނޫނީ މެޓް ވީވިން ކަހަލަ ކަމަކުން ހަދާ އެއްޗެއް ވެސް ހަމަ އައިސް ސަބްމިޓް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ހުޅުވާލިން. ދެން މިހާރު އަޅުގަނޑުމެންގެ އެޕްލިކޭޝަން ބަލައިގަތުމުގެ ސުންގަޑި މިހާރު ހަމަވެފަ މިއޮތީ. ހަމައެކަނި އަޅުގަނޑުމެން މިހާރު އެ 10 މޭއާ ހަމަޔަށް ލިބިފަ ހުރި އެޕްލިކޭޝަންތަކުގެ ތަކެތި ބަލައިގަތުމުގެ ފުރުސަތު މިހާރު މިއޮތީ ހުޅުވާލާފަ. ދެން ވަރަށް ބައިވަރު ޕްރޮޑަކްޓްސް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އެކި ކަހަލަ ވަރަށް އުފެއްދުންތެރިކަން ފެންނާނެ ފަދަ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ހައިރާން ވެސް ވޭ އަސްލު ދިވެހިންގެ މި ހުންނަ އުފެއްދުންތެރިކަން ފެނިފަ ވެސް އިނގޭތޯ އެތަނަށް. ދެން އަޅުގަނޑަށް ހީވަނީ މައުރަޒަށް ދާ ފަރާތްތަކުން ވެސް ހަމަ އެކަންތައްތައް ފެންނާނެ ހަމަ މިފަހަރު އިނގޭތޯ. ހަމަ ހަމައެކަނި ލިޔެލާ ޖެހި އެއްޗިއްސަކުން އަޅުގަނޑުމެން ނިންމާލަނީކީ ނޫނޭ މިފަހަރު. މި އަތްތެރި މަސައްކަތުގެ ދާއިރާއިން ދިވެހިން މި އުފައްދާ ބައިވަރު ތަކެތި އެތަނުން ހަމަ ފެނިގެން ދާނެ އިނގޭތޯ. އަދި އޭގެ އިތުރަށް ހަމަ މިފަހަރުގެ އެއް ތަފާތު އިނގޭތޯ، އެންމެ ބޮޑު އެއް ތަފާތު އެއީ އިންޓަލެކްޗުއަލް ޕްރޮޕަޓީ ގޮތުގަ އަޅުގަނޑުމެން މި މާނަކުރާ އެއްޗެހި ދައްކާލުން ވެސް އޮންނާނެ އިނގޭތޯ. ދެން މިހާރު މި އާޓިފިޝަލް އިންޓެލިޖެންސް އަޅުގަނޑުމެން ތެރެއަށް މި ވަރަށް ބޮޑަށް ފެތުރިގެން މިދަނީ ދެއްތޯ. އޭގެ ވެސް އުފެއްދުންތައް އެބަ ހުރި ދެއްތޯ. އެ އެއްޗިހި ދައްކާލުމުގެ ފުރުސަތު ވެސް އޮންނާނެ. އޭގެ ބައެއް ކަންތައްތައް ވެސް ކުރިއަށް ދާނެ އިނގޭތޯ. ހަމަ އެކަމާ ޚާއްޞަ ޓެކްނޮލޮޖީ ޑިސްޓްރިކްޓްގަ މި އާޓިފިޝަލް އިންޓެލިޖެންސް ނޫނިއްޔާމުން ދެން މި އޯޑިއޯ ވީޑިއޯ އުފެއްދުންތައް އުފައްދަވާ ފަރާތްތަކުގެ މި މަސައްކަތްތައް ދައްކާލުމުގެ މި ފުރުސަތު ވެސް އޮންނާނެ. ދެން އެހެމަ އާއްމު ގޮތެއްގަ އުފެއްދުންތެރިކަމުގެ މައުރަޒެއް މި އެ ނަން ބުނެލީމަ ގިނަ މީހުންނަށް މި ސިފަ ކުރެވެނީ އެކަލަ ހަމައެކަނި ތުނޑު ކުނާވީމަ މި ލިޔެލާ ޖެހުމުގެ މަސައްކަތް، އެކަހަލަ މަސައްކަތްތައް ގިނައިން ފެނިފަ ހުރީ ދެއްތޯ މީގެ ކުރީ ޒަމާނުގެ އެއްޗިއްސަށް ބަލާލާއިރު. އެހެންނަމަވެސް މިހާރު އެއަށްވުރެ މާ ފުޅާވެއްޖެ. ދިވެހިންގެ ސިކުނޑިތައް މާބޮޑަށް މި ތަރައްގީ ވެއްޖެ. އުފެއްދުންތެރިކަން މާބޮޑަށް ބޮޑުވެއްޖެ. އެހެންވީމަ އެ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެވޭ ގޮތަށް މި ސެންޓްރަލް ޕާކުގަ މިކަން ކުރިއަށް މި ދަނީ އިނގޭތޯ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ތަފާތެއް މިފަހަރު. އާދެ. ދެން މި ދެބޭފުޅުންގެ ވާހަކައިން ވެސް ހަމަ އަޅުގަނޑަށް ފާހަގަވެގެންދިޔައީ ހަމަ މި ތަކެތި މި ވަރަށް ގިނަ އަދަދަކަށް ހަމަ ތިބޭފުޅުންނަށް ހުށައަޅަމުންދާ ކަމަށް، ތަރުހީބު ވަރަށް ބޮޑު ކަމަށް. ކޮބާތޯ ދެން މި މައުރަޒްގަ މި އުފެއްދުންތައް ބައިވެރިކުރެވޭނެ މައިގަނޑު ގިންތިތަކަކީ؟ މައިގަނޑު ގިންތިތަކަކީ އަތްތެރިކަމުގެ މަސައްކަތް. ދެން މަސްވެރިކަމުގެ ދާއިރާ މި އުފައްދާ ތަކެތި، ދަނޑުވެރިކަމުގެ ދާއިރާ އުފައްދާ ތަކެތި، ދެން އާޓް އެންޑް ކްރާފްޓް، ފެޝަން އެންޑް އެކްސެސަރީސް. މި އަސްލު މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މިހާރު ތަކެތި ލިބެމުންދާ ދާއިރާތަކަކީ. ދެން އަތްތެރިކަމުގެ މަސައްކަތަކީ ހަމަ މުޅި ރާއްޖޭގައި ހަމަ ކުރާ ކަމެއް. ދެން އަޅުގަނޑުމެންނަށް މިހާރު ލިބިފަ ހުރި ޕްރޮޑަކްޓްސްތަކަށް ބަލާލާއިރުގަ ހަމަ ވަރަށް ތަފާތު ޕްރޮޑަކްޓްސްތަކަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނިފަ އެބަހުރި މިހާރު ލިބެމުންދާ ޕްރޮޑަކްޓްސްތަކުން. ދެން އެއީ މިހާރު މައިގަނޑު ދާއިރާތަކަކީ އިނގޭތޯ އަޅުގަނޑުމެން ތަކެތި ބަލައިގަންނަ. ދެން މި މުޅި ސެންޓްރަލް ޕާކުގަ ހަމަ މި ވަރަށް ބޮޑު މައުރަޒެއްގެ ގޮތުގަ މި ކުރިއަށް ދަނީ. ދެން މި ކޮބާތޯ ކިހާ އަދަދެއްގެ މީހުން މިއަހަރުގެ މި އުފެއްދުންތެރިކަމުގެ މައުރަޒަށް ޒިޔާރަތް ކުރައްވާނެ ކަމަށްތޯ މިހާރު ތިބޭފުޅުން އަންދާޒާ ކުރައްވަނީ؟ މި އަޅުގަނޑުމެން އަންދާޒާ ކުރަން ގާތްގަނޑަކަށް 1 ލައްކަ ވަރަކަށް ބޭފުޅުން، އެއަށްވުރެސް ގިނަވާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. ގާތްގަނޑަކަށް 1,50,000 ވަރަކަށް ބޭފުޅުން އެތަނަށް ޒިޔާރަތް ކުރާނެ ކަމަށް އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑުމެން އެބަ މި ރާއްޖޭގަ ހުންނަ މި ބޭރުގެ މިޝަންތަކަށް ވެސް އަޅުގަނޑުމެން އެބަ، އެމްބަސީތަކާ ވެސް އަޅުގަނޑުމެން އެބަ ރީޗް ކުރަން. މި ޓޫރިސްޓުންނާ ވެސް އެބަ ރީޗް، ގެސްޓް ހައުސްތަކާ ވެސް އެބަ ރީޗް ކުރަން އިނގޭތޯ. އެބޭފުޅުން ގެސްޓް ހައުސްތަކަށް މިއަންނަ ގެސްޓުން ގޮވައިގެން އެތަނަށް އައިސް މި އަސްލު ދިވެހިންގެ މި އުފެއްދުންތެރިކަން ދައްކާލުމުގެ ފުރުސަތެކޭ އެބޭފުޅުން ވެސް ލިބިފަ މިއޮތީ. ދެން އެގޮތުން އަޅުގަނޑުމެން ކައިރީގަ މިހުރި ރިސޯޓްތަކަށް ވެސް އެބަ ރީޗް ކުރަން. އެބޭފުޅުން ރިސޯޓްގަ އެ ތިއްބަވާ ގެސްޓުންނަށް މި އިންފޮމޭޝަން ދީގެން މިކޮޅަށް ގެނައުމުގެ އިންތިޒާމްތަކެއް ހަމަޖައްސާދިނުމަށް ވެސް. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާކަށް ވަރަށް ހަމަ 1,50,000 ވަރަކަށް ބޭފުޅުން ހަމަ މިތަނަށް ޒިޔާރަތް ކުރާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ހަމަ ގަބޫލު ކުރެވޭ އިނގޭތޯ. އެ 9 ދުވަހުގެ ޕީރިއަޑަކަށް މީތި ކުރިއަށް ގެންދާއިރުގަ އެހާކަށް ވަރަށް ބޭފުޅުން އަންނާނެ ކަމަށް އަޅުގަނޑުމެން ހަމަ އަންދާޒާ ކުރެވޭ. އަދި މިހާރު ދެން ރާއްޖޭގެ ދަތުރުފަތުރުގެ ނިޒާމް ވަރަށް ފަސޭހަކޮށް މި އޮންނަނީ ދެއްތޯ؟ ކައިރި ރަށުން ވެސް ހަމަ އެދުވަހު މާލެ ވަޑައިގެންފަ ހަމަ އެދުވަހު ރަށަށް ވަޑައިގަންނަވޭ ކަހަލަ ގޮތަކަށް ދަތުރުފަތުރު އެބަ ހަމަޖެހިފަ. މި ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ރަށެއްގަހެން. އެހެންވީމަ އެ ފުރުސަތު ވަރަށް ފަސޭހައިން އެބަ އަނެއްކާ ހަފްތާ ބަންދުގަވެސް ކުރިއަށްދާނެތީވެ. މީގެ ތެރެއިން އަންނަ ހަފްތާ ބަންދުގަވެސް ހަމަ ވަރަށް ފޯރިގަދަކޮށް ކުރިއަށްދާނެ. އެހެންވީމަ ހަފްތާ ބަންދުގަ ރަށްރަށުން ވެސް ބޭފުޅުންނަށް ވަޑައިގަންނަވޭނެ އިނގޭތޯ ބައްލަވާލައްވަން. އެހެންވީމަ އެ ފުރުސަތު އޮތުމާ އެކީގަ އެ ވިދާޅުވިހެން ހަމަ އެ އަދަދު އަދިވެސް އިތުރަށް މައްޗަށް ޖެހުމުގެ އުއްމީދު އަޅުގަނޑުމެން ކުރަނީ އިނގޭތޯ. ދެން މިހާރު ހަމަ މި ދިވެހި ވަރަށް ތަފާތު އެކި އެކި މި އުފެއްދުންތައް އުފައްދާ ފަރާތްތަކުން ހަމަ މި ވިޔަފާރިތަކަށް މާކެޓް ހޯދާދިނުމަށް ގިނަ މަސައްކަތްތަކެއް މިދަނީ ކުރަމުން. ހާއްސަކޮށް ދެން މި މައުރަޒަކީ ވެސް މީގެ ހެއްކެކޭ. އާދެ، އެބަ އާދެ، މި އިންޓަނޭޝަނަލް ވެންޑާސް ވެސް އަޅުގަނޑުމެންނާ އެބަ ޖޮއިން ކުރޭ އިނގޭތޯ. ދެން ވަރަށް ބޮޑު ނެޓްވޯކިން އިވެންޓަކަށް ވެސް އަސްލު ވެގެންދާނެ މި ރާއްޖޭގަ މި ވިޔަފާރި ކުރާ ފަރާތްތަކަށް. ދެން އެކި ޑިސްޓްރިކްޓްތަކުގަ އެބަ އުޅޭ އެކި މަސައްކަތް ކުރާ އެކި ބޭފުޅުން. މިސާލަކަށް ޓެކްނޮލޮޖީ ޑިސްޓްރިކްޓްގަ އެބަ އުޅޭ މި ޝައްމޫން ވިދާޅުވިހެން މި އެކި އެކި ހޮލޯގްރާމްސް އެއްޗިހި ހަދާ މީހުން. ނޫނީ ހަމަ ސޮފްޓްވެއާ ޑިވެލޮޕަރސް އެބަ އުޅޭ. ދެން އެބޭފުޅުންނަށް ވެސް އެތަނުން ނެޓްވޯކިން އިވެންޓަކަށް އަސްލު ބޮޑަށް ވެގެންދާނެ. ދެން އިންޓަނޭޝަނަލް ވެންޑާސް މީގެ ތެރޭގަ އުޅޭތީވެ އަސްލު ވަރަށް ބޮޑު ނެޓްވޯކިން އިވެންޓަކަށް މީތި ކުރިއަށް ގެންދެވޭ ގޮތަށް އަޅުގަނޑުމެން މި އިންނަނީ ހަދާފަ. ދެން މި އިންޓަނޭޝަނަލް ޕާޓީސްތަކުން ޒިޔާރަތް ކުރާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. މި ރާއްޖޭގެ މި ހުންނަ އެމްބަސީތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވެސް އެތަންތަނަށް ވަޑައިގަންނަވާނެ. އެހެން ވެއްޖިއްޔާމު އެބޭފުޅުންނަށް ދިވެހިންގެ މި އުފެއްދުންތެރިކަން ފެނިގެން އެބޭފުޅުންގެ ފަރާތުން ވެސް އިތުރު އޮޕޮޗުނިޓީތަކެއް މި ކްރިއޭޓް ވުމުގެ ފުރުސަތު ވެސް އެބަ އޮތް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ހަމައެކަނި ދިވެހިން މި އުފައްދާ ތަކެތި ދައްކާލާފަ ނިންމާލަނީކީ ނޫން. މި އެބޭފުޅުންނަށް ވަރަށް ބޮޑު މާކެޓެއް އަސްލު ލިބިގެން މިދިޔައީ. އިތުރަށް އެބޭފުޅުންގެ ބިޒްނަސް ރާއްޖޭން ބޭރުގަ ޝޯކޭސް ކުރުމުގެ ފުރުސަތުތަކެއް ވެސް ހަމަ ފަހިވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ މި އެކްސްޕޯ ތެރޭގަ. ނިންމާލުމުގެ ކުރިން މި ދެބޭފުޅުން ވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ؟ ދެން ހަމަ މިހާރު މި މައުރަޒަށް ތައްޔާރުވުމުގެ މަސައްކަތްތައް ހަމަ ވަރަށް ބާރަށް މި ކުރިއަށް ދަނީ. އާދެ، މައުރަޒްގެ ބޮޑުބެރު މުބާރާތުގެ ވާހަކަ ހަމަ އަދިވެސް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. މި މުބާރާތް ކުރިއަށް މިދަނީ ޕީއެސްއެމްއާ ވެސް ގުޅިގެން. އެހެންވެ ޕީއެސްއެމްގެ މި ކޮންމެވެސް ޗެނަލަކުން މި މުބާރާތް ދައްކާނެ އިނގޭތޯ. ދައްކާފަ އަދި އާއްމު ރައްޔިތުންނަށް ހުޅުވާލެވޭނެ އެސްއެމްއެސް ކުރަން ވެސް އިނގޭތޯ. އަޅުގަނޑުމެން ހޮވާނެ މުބާރާތުގަ މި ތިން ވަނަ ހޮވާނެ. ހޮވާއިރުގަ އޭގެ ތެރެއިން ތިންވަނަޔަށް މި މުބާރާތުގެ ފައިނަލަށް ވާދަކުރައްވާ އެއް ޓީމަކީ އެސްއެމްއެސްއުން އެންމެ ގިނަ ވޯޓް ލިބިގެން އެތަނަށް ދަތުރުކުރާ މި ޓީމަކަށް ވާނީ. އެހެންވީމަ، މި ކޮންމެ ދުވަހަކުވެސް މުބާރާތުގެ ޕަރފޯމަންސް ނިމުނީމަ އަނެއް ދުވަހު ޕީއެސްއެމުން އެ މުބާރާތް އެރޭގެ ޕަރފޯމަންސް ދައްކާނެ އިނގޭތޯ. އެ ދައްކާފަ އެސްއެމްއެސްއަށް ހުޅުވާލަން. މުބާރާތުގެ މި ޕަރފޯމަންސް ނައިޓްގެ ރޭގަނޑު އޮންނަ މި އެތަނުގަ މި ޕަރފޯމް ކޮށް ނިމުނީމަ ދެން އެހިސާބުން އެސްއެމްއެސް ކުރަން ހުޅުވާލެވޭނެ. އާއްމު ރައްޔިތުންނަށް ފެންނާނެ ދެއްތޯ ޓީވީ ޗެނަލުން ދައްކާލީމަ މި އެސްއެމްއެސް ކުރާނެ ގޮތާ އެއްޗިހި އަނެއް ދުވަހު އިނގޭތޯ. އެހެން ލިބޭނެ އެއްދުވަސް ކޮންމެ ގްރޫޕަކަށް ވެސް އެ ކުރިން ރޭގެ ޕަރފޯމަންސަށް ވޯޓުލާން. އެހެންވީމަ އެ ފުރުސަތުގެ ބޭނުން މި ހަމަ ހުރިހާ ބޭފުޅުންނަށް އިނގޭތޯ. މައުރަޒަށް ވަޑައި ނުގެންނެވި ރަށްރަށުގަ ތިއްބެވި ބޭފުޅުންނަށް ވެސް އެ ފުރުސަތު އޮންނާނެ އިނގޭތޯ. އެއީ ބައިވެރިވުމެއްތާ ދެއްތޯ. އެވެސް އަޅުގަނޑު ބަލަނީ ހަމަ ވަރަށް ބޮޑު ބައިވެރިވުމެއް ކަމަށް މި މައުރަޒު ކަންތައްތަކުގަ. ދެން މީގަ ވަނަ ހޮވުމުގެ ކަންތައް ވެސް ހަމަ އިނގޭތޯ. އެއްވަނަ ޓީމަކަށް އަޅުގަނޑުމެން އެބަދެން 75,000 ރުފިޔާގެ ފައިސާގެ އިނާމު. ދެވަނަ ޓީމަކަށް 50,000 ރުފިޔާގެ ފައިސާގެ އިނާމު. ތިންވަނަ ޓީމަކަށް 25,000 ރުފިޔާގެ ފައިސާގެ އިނާމު. އެހެންވީމަ ވަރަށް ރަނގަޅު އިނާމުތަކަކާ އެއްކޮށް އިނގޭތޯ. ތިން ޓީމް ވާދަކުރާނެ ފައިނަލްގަ ތިން ޓީމަށް ވެސް ފައިސާގެ އިނާމު ލިބޭ ގޮތަށް މިއޮތީ އިނގޭތޯ. ދެން އަޅުގަނޑުގެ މައިގަނޑު މަޤްޞަދަކީ ކޮންމެހެން ބޮޑު މުބާރާތެއް އެކަނި އެތާ ހިންގާލުމަށް ވުރެ އިތުރަށް ސަގާފަތް ދިރުވާ އާލާކުރަން މަސައްކަތް ކުރުން އިނގޭތޯ. އެކަމަށް އެހީތެރިވުމުގެ ގޮތުން އަޅުމެން މި މުބާރާތް މި ބާއްވަނީ. ދެން ދިވެހިންގެ އުފެއްދުންތެރިކަން ފެންނަ އެއް ދާއިރާ އެއީ ހަމަ ދިވެހިންގެ ސަގާފީ ކުޅިވަރުތަކާ އެއްޗިސް. އެހެންވީމަ އެގޮތުން ބާއްވަން ގަސްތުކޮށްގެން ކުރިޔަށް ގެންދާ މި މުބާރާތެއް މި ބޮޑުބެރު ޗެލެންޖަކީ މައުރަޒްގެ ތެރޭގަ އިނގޭތޯ. ހަމަ މައުރަޒް ކުރެވިގެންދާ ކަމެއް ދެއްތޯ އެވެސް މުބާރާތެއްގެ ސިފައިގަ. އެހެން ވަރަށް މި ރަނގަޅު ކޮލިޓީ ހުރި ފެންވަރު ހުރި މުބާރާތަކަށް މި މުބާރާތް ވާނެ އިނގޭތޯ. އާދެ. ދެން އެކްސްޕޯ މިހާރު ހުޅުވިފަ މި އިންނަނީ ހަވީރު 4ކުން ގޮސް އިރޯސި 6ކާ ހަމަޔަށް. ދެން އަޅުގަނޑުމެން އަނެއްކާ ކުޑަ ބްރޭކެއް 6ކުން 8ކަށް ނަގާފަ، 8ކުން 11އަށް، ރޭގަނޑުގެ 11އާ ހަމަޔަށް އަޅުގަނޑުމެން މި އެކްސްޕޯ ކުރިއަށް ގެންދާނެ. ދެން އަނެއްކާވެސް އަޅުގަނޑު ހަމަ މާކެޓް ޕްލޭސްއަށް މި ފުރުސަތުތަކެއް އެބައޮތް. އަދިވެސް ހަމަ ބިޒްނަސް ކުރައްވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް އައިސް ހަމަ އެއްޗެއް ވިއްކުމުގެ ފުރުސަތު އަދިވެސް އެބައޮތް. އެބޭފުޅުން ހަމަ މި ފުރުސަތުގެ ބޭނުން ހިފައިގެން އަސްލު ރަނގަޅު އިންކަމެއް ޖެނެރޭޓް ކުރެވޭނެ މި އޮޕޮޗުނިޓީއަކަށް އަސްލު މިކަން ވެގެން ދާނެ އިނގޭތޯ. ދެން އަޅުގަނޑުގެ އިލްތިމާސަކީ ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން މިކަމުގަ ބައިވެރިވެގެން އަސްލު މި އެކްސްޕޯ ތެރޭގަ އެބޭފުޅުންނަށް ލިބޭ ނެޓްވޯކިން އޮޕޮޗުނިޓީތަކުގެ ބޭނުން ވެސް ހިފައިގެން މިކަމުގަ ހަމަ އަޅުގަނޑުމެންނަށް ބައިވެރިވެގެން ހަމަ ކުރިއަށް ދިޔުން އިނގޭތޯ. އަދި އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ދެބޭފުޅުން ވެސް ތި ހިއްސާކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުމެން ހަމަ އުއްމީދު ކުރަނީ ކުރިއަށް މިއޮތް މައުރަޒް ވެގެން ދާނީ ހަމަ ވަރަށް ކާމިޔާބު މައުރަޒަކަށް ކަމަށް. ޝުކުރިއްޔާ. އާދެ، މިހާރު މިއޮތީ އަޅުމެން ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒާ ގުޅޭގޮތުން ގެނެސްދިން މި ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް ކުރިއަށް މިއޮތް މައުރަޒާ ގުޅޭ މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.